안녕하세요. 플래너커 아카데미 교육 과정에 오신 것을 환영합니다. 이 영상에서는 인테리어 디자이너에게 투어매틱 시연 유닛을 올바르게 소개하는 방법을 안내해 드리겠습니다. 이 과정은 비교적 간단하지만 원활하고 전문적인 프레젠테이션을 위해서는 연습이 필요합니다. 시작회 1단계 프레젠테이션 준비하기. 투어매틱을 소개하기 전에 모든 준비가 완료되었는지 확인하는 중요합니다. 잘 준비된 세팅은 유닛의 장점을 자신 있게 보여주는 데 도움이 됩니다. 단계별로 살펴보겠습니다. 우선 필요한 모든 물품을 준비했는지 확인하세요. 투어매틱 유닛 본체는 자동 연료 펌프와 리모컨과 함께 여행용 가방에 포장되어 있습니다. 모바일 앱은 이미 투어매틱과 연결되어 있어야 하므로 미팅 전에 반드시 연결을 완료해 주세요. 전원 공급이 가능한지 확인하고 필요하다면 연장 코드를 가져오세요. 프레젠테이션에 충분한 양인 플라니카 바이오탄올 연료 1리터 병을 최소한 하나 준비하세요. 크고 작은 유출 사고에 대비해 종이 타월이나 티슈도 항상 준비해 두는 것이 좋습니다. 마지막으로 플라니카 제품 카탈로그와 가격표도 잊지 말고 챙기세요. 이는 설명을 보완하는 데 도움이 됩니다. 편의를 위해 단계들을 정리한 체크리스트를 준비했습니다. 영상 아래에 있는 링크를 통해 체크리스트를 다운로드하세요. 2단계 설치하기. 모든 것을 어떻게 설치하는지 이야기해 보겠습니다. 첫 번째 단계는 당연히 투어매틱을 위한 안정적이고 평평한 표면을 찾는 것. 설치 공간이 안전하고 준비가 완료되었는지 확인한 후에야 투어매틱을 조심스럽게 케이스에서 꺼내 테이블 위에 올려놓으세요. 그리고 여기 전문가 팁이 하나 있습니다. 도착하자마자 전원 공급 장치를 바로 연결하세요. 특히 기기가 차가운 온도에 노출되었을 경우에는 더욱 그렇습니다. 이렇게 하면 시스템이 전원 시작 온도에 더 빨리 도달할 수 있습니다. 그뿐만 아니라 터치 스크린에 있는 전원 버튼을 눌러 전원을 켜는 것을 권장합니다. 이렇게 하면 프레젠테이션 시작 시 벽난로가 더 빠르게 작동됩니다. 그리고 또 하나의 전문가 팁이 있습니다. 프레젠테이션에 들어가기 전에 잠시 시간을 내어 청중과 교감해 보세요. 먼저 자신과 플래너커 브랜드를 소개하고 몇 가지 적절한 질문을 던지면 고객의 니즈에 맞춰 프레젠테이션을 조정하는 데 도움이 됩니다. 그들이 인테리어 디자인 스튜디오인가요? 그들이 벽난로나 바이오탄올 기술에 대한 경험이 있나요? 그들의 배경을 이해하면 투어매틱에 가장 관련 있는 기능을 강조하는 데 도움이 됩니다. 그리고 프레젠테이션 전에 물어볼 수 있는 유용한 질문들이 있습니다. 귀사의 프로젝트에 대해 조금 말씀해 주실 수 있나요? 귀사가 진행하는 프로젝트는 주로 주거용인가요? 상업용인가요? 이전에 디자인의 벽난로를 사용해 본 적이 있으신가요? 있으셨다면 어떤 종류의 벽난로를 사용하셨나요? 디자인의 벽난로를 통합할 때 특별한 어려움이나 우려사항이 있으신가요? 그리고 플래너커 벽난로에 대해 알고 계신가요? 모든 준비가 끝났다면 이제 시연을 시작할 준비가 된 것입니다. 이제 실제 인테리어 디자이너와의 미팅을 시뮬레이션 해보겠습니다. 제가 사용할 표현들은 앞으로의 미팅에서 자유롭게 활용하셔도 좋습니다. 3단계 투어매틱 프레젠테이션. 투어매틱을 소개합니다. 플라니카 BEV 시연에 오신 것을 환영합니다. 보시다시피 저는 이 데모 유닛인 투어매틱을 사용해 시연을 진행할 예정입니다. 먼저 강조하고 싶은 점은 이 유닛은 전면이 투명해서 내부를 실제로 볼 수 있다는 것입니다. 단순히 바이오탄올을 채우는 빈 연료 탱크가 아니라는 점을 보여줍니다. 유닛은 플라니카 BEV 기술로 구동되는 자동화된 장치입니다. 투어매틱은 저희의 대표 모델인 FLA사의 컴팩트 버전으로 이러한 시연을 위해 특별히 설계되었습니다. 작고 간편한 이 장치는 저희 벽난로에 적용된 첨단 기술을 복잡한 설치 없이도 매우 실용적이고 이해하기 쉬운 방식으로 보여줄 수 있게 해줍니다. 벽난로 연료 보충. 연료 보충은 이 시연에서 매우 중요한 부분입니다. 왜냐하면 BEV 기술의 주요 장점 중 하나인 안전성을 강조해주기 때문입니다. 기존의 바이오탄올 벽난로는 연료를 열린 탱크에 직접 붓는 방식이지만 플라니카 벽난로는 자동 연료 펌프를 사용하여 연료가 넘치거나 흘리는 일을 방지합니다. 그리고 아주 간단한 팁 하나 드릴게요. 혹시라도 테이블 주변에 연료가 흘렀을 경우를 대비해 항상 종이 타월과 휴지를 준비해 두세요. 그리고 이건 고객을 프레젠테이션에 참여시키기에 완벽한 타이밍입니다. 고객에게 참여를 권유하세요.
예를 들어 이렇게요. 자, 이제 연료 펌프가 실제로 어떻게 작동하는지 보여드릴게요. 투어매틱에 연결할 거고 원하신다면 연료를 보충하는 데 함께 도와주셔도 좋아요. 얼마나 쉬운지 직접 보실 수 있을 거예요. 펌프에 있는 검은색 버튼을 길게 누르기만 하면 연료 주입이 시작됩니다. 벽난로가 가득 차면 연료 펌프는 더 이상 에탄올을 주입할 수 없게 되며 삐 소리로 알려줍니다. 그렇게 되면 연료 주입이 완료된 것이고 이제 연료 펌프를 분리해서 안전하게 보관할 수 있습니다. 이제 벽난로를 켜볼게요. 자, 이제 가장 흥미로운 부분인 벽난로 점화로 넘어가 보겠습니다. 시작하기 전에 알아두셔야 할 점은 점화 과정이 안전하고 효율적으로 설계되어 있다는 것입니다. 벽난로를 켜는 방법은 정말 다양합니다. 예를 들어 제어 패널의 터치스크린에서 버튼을 누르기만 해도 되고 모바일 앱이나 함께 제공된 리모컨을 사용할 수도 있습니다. 오늘 리모컨을 사용해보는 게 어떨까요? 그리고 다시 한번 저를 도와주시겠어요? 시작 버튼을 눌러주세요. 벽난로를 켜고 나면 가장 먼저 눈에 띄는 점은 불꽃이 바로 나타나지 않는다는 것입니다. 그 이유는 시스템이 먼저 액체 바이오탄올을 증기로 변환해야 하기 때문입니다. 벽난로 내부를 한번 들여다보세요. 파란색 연료 펌프가 액체 연료를 버너 아래에 있는 금속 요소인 증발기로 이동시키는 모습을 볼 수 있습니다. 이제 지켜보세요. 타이밍이 핵심입니다. 점화 과정 중에는 침묵의 정적이 없도록 해주세요. 증발기는 액체 연료를 가열하여 증기로 바꾸고 충분한 양의 증기가 생성되면 그것이 버너를 통해 밀려나가 필라멘트와 만나게 됩니다. 필라멘트와 접촉하면서 아름답고 제어된 황금빛 불꽃이 만들어집니다. 따라서 이 약간의 지연은 의도된 것입니다. 이 지연은 점화가 안전하고 안정적으로 이루어지도록 보장합니다. 플래너커 BEV 기술, 즉 에탄올 증기를 연소시키는 방식은 저희가 거의 15년 동안 개발해온 기술이며 아직 불꽃이 나타나지 않았으니 이 기술이 기존 수동 바이오탄올 벽난로보다 왜 우수한지 보여드리겠습니다. BEV 기술은 액체 연료와 불꽃이 직접 접촉하지 않기 때문에 그을음이 생기지 않고 불쾌한 냄새도 없으며 굴뚝도 필요하지 않습니다. 또한 에탄올이 시스템 내부에서 끓지 않기 때문에 차가운 바닥 구조 덕분에 나무 구조물이나 미디어월, 심지어 요트에도 안전하게 통합할 수 있습니다. 그리고 깨끗하고 효율적인 작동 외에도 플래너커 벽난로는 장치의 왼쪽에 위치한 여러 가지 안전 기능을 갖추고 있습니다. 예를 들어 COE 센서, 기울기 센서, 유출 감지 센서, 온도 센서 등이 있습니다. 이러한 첨단 보호 기능 덕분에 플래너커 벽난로는 가정이나 비즈니스 공간에서 가장 안전한 선택이 됩니다. 불꽃을 조절하거나 벽난로를 끄는 것도 간단합니다. 불꽃이 완전히 올라오면 불꽃의 세기를 조절하는 방법을 보여드릴게요. 여러 가지 방법으로 할 수 있습니다. 컨트롤 패널을 사용하거나 리모컨을 사용하거나 모바일 앱을 사용하는 방식입니다. 어떤 방식을 선호하시든 위 또는 아래 버튼을 누르면 증발기에서 생성되는 증기의 양이 조절되어 불꽃의 세기가 바뀌게 됩니다. 자, 이번에는 리모컨을 사용해 보겠습니다. 리모컨의 위쪽 버튼을 눌러서 불꽃의 세기를 높이는 걸 도와주시겠어요? 여기 또 하나의 간단한 팁이 있습니다. 고객에게 리모컨을 사용해 보도록 권하기 전에 벽난로가 완전히 점화된 상태인지 꼭 확인하세요. 그렇게 하려면 제어판을 보세요. 아직 시작 중, 스파우팅이라고 표시되어 있다면 벽난로는 아직 점화되지 않았습니다. 그리고 고객들이 자주 묻는 질문 중 하나는 이 벽난로가 실제로 열을 내는지에 대한 것인데요. 불꽃을 보면 이미 열이 발생하고 있다는 걸 알 수 있을 겁니다. 그리고 분명히 말하자면 이 열기는 플래너커 불꽃의 아름다운 외관에 더해지는 추가적인 장점입니다. 불꽃을 조절하는 것 외에도 다양한 맞춤 설정 옵션이 있다는 점을 강조하고 싶습니다. 공간과 개인 스타일에 완벽하게 어울리도록 다양한 색상, 길이, 형태를 선택할 수 있습니다. 예를 들어 좀 더 세련된 외관을 선호하신다면 벽난로를 유리로 감싸서 더욱 깔끔하고 현대적인 느낌을 줄 수 있으며 동시에 추가적인 안전성도 확보할 수 있습니다. 그리고 제가 말했듯이 이 시스템 안에서는 에탄올이 절대 끓지 않기 때문에 이 장치를 나무 재질이 하우징에 통합할 수 있는 것입니다. 버너 아래쪽 벽난로가 얼마나 차가운지 한번 직접 만져보시겠어요? BEV 기술의 훌륭한 점은 실내 제품과 실외 제품 모두에 사용된다는 것입니다. 거실이든 파티오든 정원이든 공간을 업그레이드하고자 할 때 이 기술은 벽난로가 환경에 자연스럽게 어우러지도록 하며
실내든 실외든 동일한 효율성과 안전성을 제공합니다. 마지막으로 벽난로의 연료가 다 떨어졌을 때나 제가 리모컨에서 정지 버튼을 눌렀을 때 어떤 일이 일어나는지 보여드리겠습니다. 남아있는 바이오탄올 증기는 안전하게 연소되기 때문에 일정 시점까지는 불꽃이 계속 보이게 됩니다. 내부 연료 펌프는 사용되지 않은 연료를 메인 탱크로 되돌리기 위해 역방향으로 작동하며 그 후 시스템은 재시작이나 재급유가 가능해지기 전에 냉각 단계에 들어갑니다. 고객이 벽난로에 연료를 다시 채우기까지 최대 15분이 소요될 수 있습니다. 이 모든 과정은 안전을 보장하기 위해 마련된 것입니다. 4단계 프레젠테이션 이후입니다. 지금까지가 프레젠테이션의 주요 부분이었고 고객들도 매우 흥미롭게 보셨을 거라 확신합니다. 이제 프레젠테이션을 어떻게 마무리할지에 대해 이야기해 보겠습니다. 벽난로가 식는 동안에는 투르메틱을 바로 정리하기보다는 대화에 집중하세요. 질문에 답변하고 제품 카탈로그를 제공하며 플래너커 벽난로가 고객의 향후 프로젝트에 어떻게 어울릴 수 있을지 논의하면서 청중과 소통하세요. 그리고 이때가 빠르게 관계를 구축하고 피드백을 좋은 기회입니다. 그 사이에 벽난로에서 두 번의 삐 소리가 들릴 텐데 이면 이제 안전하게 캐리어에 다시 넣을 수 있다는 신호입니다. 그리고 대화가 자연스럽게 마무리되기 시작하면 건축가나 디자이너에게 본인의 작업으로 돌아가도록 권하고 그 사이에 몇 분 정도 시간을 내어 투르메틱을 정리하겠다고 제안하세요. 이렇게 하면 상대방에게 집중을 유지하면서도 전문적이면서도 매우 편안한 분위기로 대화를 마무리할 수 있습니다. 벽난로를 정리할 때는 연료가 남아있더라도 굳이 펌프로 빼낼 필요는 없다는 점을 기억하세요. 그리고 언제나 그렇듯이 프레젠테이션이 끝난 후에 사용할 수 있는 유용한 문장들과 질문들이 있습니다. 예를 들어 플래너커 벽난로는 어떤 프로젝트에도 자연스럽게 어우러지도록 설계되었습니다. 이 벽난로가 현재 진행 중인 프로젝트에 어떻게 어울릴 것 같으신가요? 작업하실 때 보통 어떤 크기의 화로를 사용하시나요? 앞서 말씀드린 것처럼 저희는 실내외 모두에 사용할 수 있는 다양한 크기와 형태의 제품을 제공합니다. 야외 프로젝트도 진행하시나요? 다음 단계에 대한 추가 정보를 원하시나요? 그리고 이 벽난로에 대해 특별히 다루고 싶은 질문이 있으신가요? 5단계 미팅을 마무리하세요. 그리고 마지막으로 미팅 후 후속 조치를 취하세요. 핵심 내용을 요약한 감사 이메일을 보내고 필요하다면 추가 정보를 제공하세요. 적절한 시기에 후속 조치는 잠재 고객의 관심을 유지시키고 판매 가능성을 높일 수 있습니다. 이상입니다. 이제 여러분은 인테리어 디자이너와 잠재 고객 모두에게 투어매틱 시연 유닛을 자신있게 소개할 준비가 되었습니다. 연습을 거듭할수록 여러분의 프레젠테이션은 더욱 자연스럽고 매력적으로 변할 것입니다. 이번 교육에 함께해 주셔서 감사드리며 앞으로의 프레젠테이션에서도 좋은 결과 있으시길 바랍니다.